어서 와요. 돈 벌고 싶죠. 내가 체책 씨를 키워주고 싶은데. 나 키는 조금 해도 다 컸는데 너가 어떻게 키워? 내 사람이 돼줘요. 당신을 두고의 로비스트로 키우고 싶어. 부와 명예를 가지게 해줄게. 당신의 인생을 바꿔줄게. 좋아. 대신 테스트를 통과해야 돼. 테스트? 불안해하지 마요. 죽게 두진 않아야 되니까. ansas City disstit fair enough or not? 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다.